తీసుకొని వెనకకి వచ్చేసి కౌలు ఎంచుకొని అట్లా ఎక్కువ అయిపోతున్నారు. ఆ, ఎక్కడి నుంచి వచ్చింది ఇదంతా గ్యాంగ్ ఉమ్, మోటా అయిందమా రౌడీజం అయింది? ఉమ్, ఎక్కడికి వెళ్ళి వచ్చిండు? ఇప్పుడు వాళ్ళని కూడా నేను తెలుసుకున్నా, పోలీస్ స్టేషన్ లో వాళ్ళంతా వీడియో పెట్టిండ్రు. పాపం పిల్లలు డిగ్రీ లేదు, ఏం లేదు, లేడీస్ ఉన్నారు, ఒక ఉమ్, లేడీ కానిస్టేబుల్ లేదు, ఒక లేడీ ఎస్ఐ లేదు, ఎవరు లేరు. ఆడపిల్లలు ఇష్టం ఉన్నట్టు లోపల గుంజుకొని పాపం ఆ జనార్దన్ ఆ ఇంద్రాన్ని అయితే ఆ వాటర్ లో పెట్టి కాలుతో తమిళ్లు ఏం తెలియదు ఏదో కరెంట్ వేర్ అని చెప్పేసి వేరే క్లిప్ లో వచ్చింది చూసిన ఇందాక. ఉమ్, అతన్ని ఈడ్చుకుంటూ పోలీస్ వెహికల్లో మెడబట్టి లోపల ఇసిరేసిందన్న పాపం. ఉమ్, మెడబట్టుకుని ఇసిరేయడానికి ఏం తప్పు చేసినాం మనం? ఉమ్, నా విద్యార్థులు మేము ఏం తప్పు చేసినాం? ఉమ్, మేము ఏది కొడితే నువ్వే కదా ఆ రోజులు అశ్వం దగ్గర చుట్టూ తిక్కించుకొని ఇదే రియాజ్ ఇదే బలమూరి వెంకట్టు నువ్వే వచ్చావు కదా త్యాగరాజ మన ప్రెస్ క్లబ్ అక్కడ పెట్టినప్పుడు సోమాజి గుళ్ళు పెట్టినప్పుడు వచ్చినప్పుడు నువ్వే వచ్చి నీతి మాట చెప్పిపోయినావు కదా. మరి ఈ రోజు నీ విజ్ఞత ఎండిపోయింది, నీ వాగ్దానాలు ఎండిపోయినాయి.